హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు గణేష్ గ్యాంగ్స్టర్స్ యూట్యూబ్ ఛానల్. ప్లీజ్ సబ్స్క్రైబ్ అండ్ కామెంట్. కింద ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. ఈరోజు మనం ముఖ్యంగా చర్చించుకోబోయే అంశం ఏమిటంటే ప్రాచీన భారతదేశ చరిత్రలో ముందుగా మనం ఆధారాల గురించి తెలుసుకుందాం. పురావస్తు ఆధారాలు. ఈ పురావస్తు ఆధారాల్లో కొన్ని సబ్ టాపిక్స్ ఉన్నాయండి. అవి శాసనాలు, నాణ్యములు, కట్టడాలు మరియు శిల్పాలు, త్రవ్వకాల బయలుపడిన వస్తు అవశేషాలు, పురావస్తు శాస్త్రంలో ప్రాచీన వస్తువుల కాలాన్ని నిర్ధారించే పద్ధతులు. అలాగే రెండవ టాపిక్ ఉన్నది చారిత్రక ఆధారాలు. దీన్ని లిఖిత ఆధారాలు కూడా అంటారు. స్వదేశీ గ్రంథాలు, విదేశీ గ్రంథాలు. అలాగే హిస్టరీ అంటే దానికి అర్థం తెలుసుకుందాం. హిస్టరీ అంటే వెతకడం లేదా అన్వేషణ. ఈ హిస్టరీ అనేది ఎలా ఆవిర్భవించిందంటే హిస్టోరీ అనే గ్రీక్ పదం నుంచి ఆవిర్భవించింది. అలాగే పురావస్తు ఆధారాల గురించి తెలుసుకుందాం. పురావస్తు శాస్త్రవేత్తలు గతాన్ని నిర్మించడానికి వివిధ ఆధారాలను ఉపయోగిస్తారు. అందులో ముఖ్యమైనవి శాసనాలు, నాణ్యములు, కట్టడాలు, శిల్పాలు మరియు త్రవ్వకాల బయలుపడిన వస్తు అవశేషాలు ముఖ్యమైనవి. శాసనాలు ఏదైనా గట్టి ఉపరితలం పైన లెక్కించబడిన శాశ్వత లిపిని శాసనం అంటాము. శాసనాల్లో ఉన్న సమాచారాన్ని బట్టి వీటిని 3 రకాలుగా వర్గీకరించవచ్చు. ప్రశస్తి శాసనాలు. ప్రశస్తి అంటే పొగడ్త. ఈ యొక్క రాజు యొక్క విజయాలను, గొప్పతనాన్ని కీర్తిస్తూ వేసే శాసనాలు. సముద్రగుప్తుడి అలహాబాద్ శాసనం, గౌతమిపుత్ర శాతకర్ణి యొక్క నాసిక్ శాసనం, రెండవ పులకేశి యొక్క ఐహోలి శాసనం ప్రశస్తి శాసనాలకు కొన్ని ఉదాహరణలు. రాజ్యాజ్ఞలు. ఈ యొక్క రాజు తన యొక్క ఆజ్ఞలను జారీ చేస్తూ వేసే శాసనాలు. అశోకుడు వేసిన శాసనాలన్నీ రాజాజ్ఞలే. అలాగే మూడవది దాన శాసనాలు. ప్రశస్తి శాసనాలు మరియు రాజాజ్ఞలు రాజులు మాత్రమే వేస్తారు. కానీ దాన శాసనాలు రాజులతో పాటు వ్యక్తులు కూడా వేయవచ్చు. పురోహితులు లేదా మతస్థులు భూదానాలు ఇచ్చేవారు కూడా వేయవచ్చు. అలాగే నాణ్యములు. ఒక కాలంలో ముద్రించబడిన నాణ్యాలు ఆ కాలానికి సంబంధించిన రాజకీయ, ఆర్థిక, సామాజిక, మతపరమైన విషయాలను తెలియజేస్తాయి. మన దేశంలో క్రీస్తుపూర్వం 6వ శతాబ్దంలో ముద్రించిన విధంగా నాణ్యములు. అలాగే కట్టడాలు మరియు శిల్పాలు. ప్రాచీన కట్టడాలు మరియు శిల్పాలు కూడా ఒక కాలానికి సంబంధించిన అనేక విషయాలను తెలియజేస్తాయి. ఉదాహరణకు తాజ్మహల్ ఆనాటి మొఘల్ చక్రవర్తుల వైభవపేతమైన జీవితాన్ని తెలియజేస్తాయి. అలాగే త్రవ్వకాల బయలుపడిన వస్తు అవశేషాలు. గతాన్ని అధ్యయనం చేయడానికి పురావస్తు శాస్త్రవేత్తలకు త్రవ్వకాల బయలుపడిన వస్తు అవశేషాలు ఎంతగానో ఉపయోగపడతాయి. కుండలో ఆహారాలు, ధాన్యాలు, వస్త్రాలు, ఆయుధాలు, పనిముట్లు, ఆభరణాలు, గృహాల అవశేషాలు మొదలగునవి ఆనాటి పరిస్థితులను మనకు తెలియజేస్తాయి. పురావస్తు శాస్త్రంలో ప్రాచీన వస్తువుల కాలాన్ని నిర్ధారించే పద్ధతులు. త్రవ్వకాల్లో బయలుపడిన వస్తు అవశేషాల కాలాన్ని ఖచ్చితంగా నిర్ణయించే అనేక శాస్త్రీయ పద్ధతులను పురావస్తు శాస్త్రవేత్తలు ఉపయోగిస్తున్నారు. వీటి ద్వారా ఆ వస్తువుల కాలంతో పాటు త్రవ్వకాలు జరిగిన ప్రాంత కాలాన్ని కూడా నిర్ధారిస్తారు. కొన్ని ముఖ్యమైన శాస్త్రీయ కాల నిర్ధారణ పద్ధతుల గురించి తెలుసుకుందాం. రేడియో కార్బన్ డేటింగ్. త్రవ్వకాల బయలుపడిన జీవ సంబంధమైన అవశేషాల కాలాన్ని పద్ధతి ద్వారా కనుగొనవచ్చు. ఈ విధానాన్ని 1949లో చికాగో విశ్వవిద్యాలయానికి చెందిన లిబర్టీ లిబీ అనే శాస్త్రవేత్త కనుగొన్నాడు. పొటాషియం ఆర్గాన్ డేటింగ్. ఈ పద్ధతి ద్వారా శిలల ఆవిర్భావ కాలాన్ని కూడా లెక్కట్టవచ్చు. అగ్నిపర్వత ప్రాంతాల్లో లభించిన శిలాజాల కాలాన్ని దీని ద్వారా తెలుసుకునే అవకాశం ఉంది. యురేనియం లెడ్ డేటింగ్. లక్షల సంవత్సరాల క్రితం ఏర్పడిన శిలల కాలాన్ని కూడా ఈ పద్ధతి ద్వారా తెలుసుకోవచ్చు. డెండ్రోక్రోనాలజీ డేటింగ్. ఈ శాస్త్రీయమైన పద్ధతి ద్వారా ప్రాచీన చెట్ల వలయాన్ని అధ్యయనం చేసి వాటి కాలాన్ని నిర్ధారించవచ్చు. అలాగే 5వది థెర్మోల్యూమినిసెన్స్ డేటింగ్. నిప్పుల్లో కాల్చబడిన ప్రాచీన వస్తువుల కాలాన్ని తెలుసుకోవడానికి ఈ పద్ధతిని ఉపయోగిస్తారు. కాల్చిన ఇటుకలు, కుండలు మరియు ఇతర వస్తువుల కాలాన్ని ఈ విధానం ద్వారా నిర్ధారించవచ్చు. చారిత్రక ఆధారాలు, లిఖిత ఆధారాలు. చారిత్రకారులు గతాన్ని అధ్యయనం చేయడానికి లిఖిత, సాహిత్య ఆధారాలను ఉపయోగిస్తారు. సాహిత్య ఆధారాల్లో స్వదేశీ గ్రంథాలు మరియు విదేశీ గ్రంథాల రచనకు ఉపయోగపడతాయి. స్వదేశీ గ్రంథాలు ఇవి భారతదేశంలో స్థానికుల ద్వారా వ్రాయబడిన గ్రంథాలు. వీటిని 2 రకాలుగా విభజించవచ్చు. మత గ్రంథాలు. ఇవి వివిధ మతాలకు చెందిన పవిత్ర గ్రంథాలు. ఇందులో బ్రాహ్మణ, హిందూ గ్రంథాలు, జైన గ్రంథాలు, బౌద్ధ గ్రంథాలు మొదలైనవి గతాన్ని అధ్యయనం చేయడానికి సహకరిస్తాయి. క్రీస్తు పూర్వం 1500 నుంచి 1000 మధ్య రచించబడిన ఋగ్వేదం భారతదేశంలో తొలి గ్రంథంగా గుర్తిస్తారు. లౌకిక గ్రంథాలు. ఇవి ఏ మతానికి సంబంధం లేని గ్రంథాలు. క్రీస్తు పూర్వం 5వ శతాబ్దంలో పాణి వ్యాకరణం పైన వ్రాసిన అష్టాధ్యాయం మన దేశంలో తొలి లౌకిక గ్రంథము. విదేశీ గ్రంథాలు. అతి ప్రాచీన కాలం నుండి భారతదేశాన్ని అనేక మంది విదేశీయులు సందర్శించిన అమూల్యమైన సమాచారాన్ని అందించారు. వీరు భారతదేశానికి రాయబారులుగా, తీర్థయాత్రికులుగా, వ్యాపారస్తులుగా, పర్యాటకులుగా సందర్శించి తమ అనుభవాలను కళ్ళకు కట్టినట్లుగా వివరించారు.
గ్రీక్ గ్రంథాలు. మెగస్తనీస్ వ్రాసిన ఇండికా గ్రీక్ గ్రంథాలన్నిటిలో అత్యంత ప్రముఖమైనది. ఇది మౌర్యుల గురించి తెలియజేస్తుంది. లాటిన్ గ్రంథాలు. ప్లీనీ వ్రాసిన న్యాచురల్ హిస్టరీ ఒక ముఖ్యమైన లాటిన్ గ్రంథము. ఇది ప్రాచీన కాలం నుండి రెండో రోమన్ వ్యాపారం గురించి తెలియజేస్తుంది. చైనీస్ గ్రంథాలు. చైనీస్ భాషలో వ్రాయబడిన గ్రంథాలు అత్యంత ముఖ్యమైనది. హుయన్ త్సింగ్ వ్రాసిన సియుకి ఈ గ్రంథం క్రీస్తు శాతం 7వ శతాబ్దంలో ఉత్తర భారతదేశాన్ని పాలించిన హర్షవర్ధనుడి గురించి తెలియజేస్తుంది. టిబెటియన్ గ్రంథాలు. దివ్యవదన అనే టిబెటియన్ బౌద్ధ గ్రంథం అశోకుడి గురించి తెలియజేస్తుంది. శ్రీలంక గ్రంథాలు. మహావంశ, దీపవంశ మరియు కులవంశ అనే సింహాల బౌద్ధ గ్రంథాలు మౌర్యుల గురించి వివరాలు అందిస్తాయి. అరబిక్ గ్రంథాలు. మధ్యయుగంలో అనేక మంది అరబ్ యాత్రికులు భారతదేశాన్ని సందర్శించి విలువైన సమాచారాన్ని ఇచ్చారు. స్వదేశీ సాహిత్యంతో పోలిస్తే విదేశీ సాహిత్యం చారిత్ర రచనకి ఎంతగానో ఉపయోగపడుతుంది. విదేశీయుల రచనలు సాధారణంగా పక్షపాత వైఖరి తక్కువగా ఉంటుంది మరియు సామాన్య ప్రజల జీవన విధానాన్ని ఇవి కళ్ళకి కట్టినట్లు చూపిస్తాయి. ఈరోజు మనం మొదటి పాఠం చర్చించుకున్నామండి. మన యొక్క జీవితంలో ఈ ఎంటర్టైన్మెంట్ అలాగో ఎడ్యుకేషన్ కూడా ఒక భాగంగా తీసుకున్నామండి. నేను చేయబోయే వీడియోస్ అనేవి అన్ని విధాలుగా ఎడ్యుకేషన్, ఎంటర్టైన్మెంట్ మొత్తానికి ఉపయోగపడుతుందండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.